আসসালামু আলাইকুম everyone, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করছি, আর আজকের ব্লগ অইলো গিয়া আজকে বিয়ার ডালা সাজানি শেয়ার করমু। আমরার বউর যত আইটেম আছে, তো আমরা ডালার মাঝে সাজাইয়া কি দিমু, তো ওটাও আজকে শেয়ার করমু সবর লগে। তো আমার পুরা ব্লগটা দেখবা, আশা করি সবর গেছে ভালা লাগবো। তো আমি আর বক বক কররাম না, দেখতে থাকউক্কা। আর এই তো ঘুম তনে উঠিয়া ইটা আতর বলা সেমাই, চাউলর গুড়ি দি যেটা আকে আতর বলা সেমাই খাইরাম। আসলে বাংলাদেশো আইলে খানির জিনিসর অভাব নাই, কিন্তু আমি জানি না লন্ডন যেলা খাইতে জানে চায়, ই দেশো আইয়া যেমন ইলা ইচ্ছা অয় না। আর ঠান্ডার দিনো খাওয়া যায় ঠিক আছে, গরমর দিনো খাওয়া তো যার অয় না, খানিটা কুনু এনজয়ও কররাম না। তারা দেইরা ঠিক আছে খাইরাম, বাট হিলা এনজয় কররাম না, আমি যেমন তৃপ্তি সহকারে খাইরাম না আর কি। তো এই তো খাইয়া দাইয়া আইছি এখন ডালা সাজানিত, দেখতে থাকউক্কা। তো দাদিরে বলে কিতা করি? তোমার মেহেন্দি নাই? তোর মেহেন্দি নাই? আমরার মেহেন্দি আছে। তোর মেহেন্দি আছে মানে? আমার মেহেন্দি আছে। আমার এই যে ওই মেহেন্দি আছে। লেহেঙ্গাটা কিন্তু যে সুন্দর। ই শাড়ির ভিতরদার গোল্ড, ইটা যে সুন্দর। ও, ভিতরদার গোল্ড। ইটার লগর জুয়েলারিও। আরো দেখো, ও শাড়ির লগর জুয়েলারি ওটা। বান্ধাম রে বা। না। তুই তো দুই হাতে দুই মুঠি নাই। গোল্ডর লাখান যেন। ও দুকসা। ও দুকসা নি? অয়, অয়। কি জমানা গেল রে বা? ওখান যত টাকা দিয়ে কিনে আনা যায়, যা সোনা দিয়া বেশি দিয়ে আনা যায়। অয়, অয়। হ্যাঁ? জুয়েলারিটা সুন্দর লাগে, সিম্পল লাগে। ও শাড়ির লগে। তো দেশর, ও দেখো। আসলে খুব সুন্দর লাগে। দেশর ইতার কোয়ালিটি দেখছো নি, আর বিদেশর তার কোয়ালিটি। ইটাও দেশর। তার লঙ্গা কি অলিমার দিন ইটা ফিনবো না? এটা তো ইয়ে নাই। তুমি দেশর তার বিদেশর তার কোয়ালিটি ব্যবধান বুঝরায় নি? সুন্দর জুয়েলারি অইছে। বড়াম্মা আইছো নি? বউ, ওখান টুলো রাইলা, ওরা ইয়া অনো বই যাও। কই তে রুমার আম্মা কই? ইতে ইয়ে দিছে। ওই, ওই। দিছে। ও, ওটা তো এক ইয়ে, ইয়ে, কইলাম না রে। তুলছি বার, এমনে বউর গাত দিয়া তুলা অইবো, আর লাগের না। ও ড্রেস আমার বেশি মায়া লাগছে, ওটা, ইটা তাই। দুইটার কালার সুন্দর। আইছইন বাপ আর একজন, একজন চারি আরজন। ডালা ইয়ে করিয়া, ডালা মা কোন জায়গায় ইয়ে করা লাগবে। ইউমলা কিতা ইয়ে করবে? মাফ দের, মাফ। এই সামিয়া, ছিড়িও না, ছিড়িও না, করো। উবা, উবা, সুন্দর করি। উন্না নু লাগবো। উন্না লাগবো। ওই, ওই। বিয়ার উন্না, ইয়র। বিয়ার উন্না আলাদা ইয়ে করতাম। বিয়ার উন্না জুতা, তা তো দেওয়া যাইব না, না নি? বা জুয়েলারির মাঝে বিয়ার উন্না দেওয়া যাইব না। অইছে। শুনে অত সুন্দর লাগে। ওই, আমরা সাজাইয়া দিতাম, সুন্দর লাগতো। রুমার আম্মা আইলা না। এততা না, আর আইয়া আরো বাদি টানিয়া সেলেটিপ দি মারি দেও। সাইডো কুনাত খালি লাগাইয়া। সামাদ কই, সামাদরে কইয়া ধরতো। দেখছো নি, অত টাইম লাগে, লাগবো। এর লাগি কইছিলাম রাইত নি ঠান্ডা করি লাইবার লাগি। কুনু ঝামেলা আছিল না, সারা রাইত মারিয়া করলো। না করছি নু। সামাদ কই, সামাদরে রাখতো চাই। এক লেহেঙ্গা প্যাকিং করাত কত সময় যার, চিন্তা কররায় নি। ডালা বাক্কা কতটি আনছি, সব তো আমরার অই যিবো। যে সুন্দর লাগে, মাশাআল্লাহ। সব তো আমলা সুন্দর অইলে অইবো। ডালাটাও যে সুন্দর। বাংলাদেশো সবতা মিলে, এরলাই দেশর বিয়া সুন্দর অয়। ভাইগুতায় কত সুন্দর করি রাপ করে। এগুন বক্সর লগে থাকবে। না, ওন্না দেখা যাইতো, সুন্দর লাগতো। ও মালা দিল। দেখা, তা খুলতো না থাকে এটা। ওটা সুন্দর অইছে, মায়া লাগে জুতায় আর শাড়িয়ে। মেহেন্দির শাড়ি সুন্দর অইছে না নি? আর একটা। ইটা তো আর গিফটর। নে, অখন তুমি লেদার বারাইতায় নি, কিতা কিতা লেদার বারাইতায়? আমরা ডালা তো আমরা আতো করি নিমু। ওটা সব খালি ডালা আলাদা রাখি, ওটা সব বারাই দেও লেদারও। বিসমিল্লাহ। ও সোনার মাই, দেখছো নি? আংটি বা ইটা। হ্যাঁ, হ্যাঁ। ও, ওটা দিলে। জুয়েলারি কালারর লগে দেখছো নি, আংটি যে সুন্দর গেছে। ও দেখো। জুতার বক্স তো এটা দিলাও কা। কেনে? ও, ওটার ভিতরে নি? হয়, হয়। কিতা? আজান অই গেছে। এক দামান, আরক দামান আইলে তো বইলা নে। কিচ্ছু করার নাই, ভাগ্যত নাই। আমি তো বুঝছিলাম ছোট আলার বিয়াত দয় দুলাভাই থাকতা। অখন আসলে চাইলেও সব তো অয় না, আল্লার হুকুম লাগে। কিতা আর ভাই, হো আলার বিয়াত থাকবায় নে। হে আলার বিয়াত থাকলে তো বউত লেট অই যিবো। নতুন ইতা? না ভাই, ইতা নতুন। ও দেখো নতুন। আমরা ঘরো জায়নমাজে বর আলে কেউ মানে আনে। পুরান দিব নি? তা দেশি নায়, তা বিদেশি জায়নমাজ। দুবাইর মনে হয়। ইতা হারাইতাম নায়। ও জুয়েলারি বক্স হারাই দেও। খালি লেদারও। আর তারার কিতা রইছে? আংটি নি ভাঙ্গি যায় দেখো, ভাই। আয়া। আপাও, আমি লও। আমার আমি পারি না রে ভাই, বানাইছি না কোনোদিন। আমি কিল্লির দোকান দিছি তো। 2 নম্বর শাড়ি সুন্দর অইছে, জুয়েলারি শাড়িয়ে জুতায় ম্যাচিং অইছে, খুব সুন্দর। ম্যাচিং অইছে। ও। মেহেন্দি শাড়ি তো সুন্দর অইছে। খুব সুন্দর অইছে, ডাকে মেহেন্দি শাড়ি। আলহামদুলিল্লাহ, সবটা সুন্দর মতো অইলে অইছে। সাদা ফুল দে। শেষ অই যার বাসা আছে। 50, 50 কি 50, 100 টাকা দোকান দিলাম। দোকান দিলে এখান দিলে দিবে। এ বাংলাদেশ কাট্টাইন আছে, শাকিল লইয়া আয়। কত লাগবে বাবা? বাংলা আছে। শাকির, বুসার বাপে দিলাইছইন। তো তুমি যে ইয়ো, ইতা দি কোনটা আরোকটা সাজাইবায় না নি? ও। আল্লায় তুমারে বাঁচাউক রে ভাই। ইয়া মাবুদ। প্লাস্টিকের ফুল নাই নি? আনলাম না কিনে না নি, সুন্দর করি ছিটাইয়া দিলে সুন্দর লাগলো নে। কতটা মনো করতে আসলে রে। কালকে রাত্রে তো আপনারা তো বাবা আমি গিয়া আনছি ওটা। ওটার কথা বলছিলাম। অয়, বুঝছি। ওটা দি ওদের সুন্দর করি আজাইন। খানদান। তে বাতাসে নিবো কি তুমি অখন যে ইনো দিরায়? অয়। এটা আরো সুন্দর হয়ে যাবে। সুন্দর, সুন্দর, আর সুন্দর লাগে না। আলহামদুলিল্লাহ, যা অইছে, আমরার কম সময়র মাঝে খুব সুন্দর অইছে। খুব সুন্দর হইছে, খুব সুন্দর হইছে। সবটা বাকিদার আল্লায় কর্তা। আল্লাহ ভালা করে দিছে। ওই যে আগে যে বেশি ভালো হইছে, ভালো হইছে। ওটাও সবচেয়ে বড়। আর চিন্তা লাগে না। মুরব্বি, আর কিছু সুপারি দিবেন না, ওই যে সুপারি দিবেন না আর কিছু? বাইরে সত্যি বিকে দিন। এটি বেশি করে জয়েন্ট দাও। এই যে মাঞ্জা খুললে, এই যে মাঞ্জা খাইতে পারে। ওই যে না, বাবা, আর পান দেবো। আল্লাহ বেশি। তার ভিতরে কোনো আর কিছু দেওয়া লাগতো না, শুধু সাদা সাদা লাগতো না। না, না, অত সাদা দিয়া ভালো লাগে না। ও ভাবি, কিল্লি বানাতে দেবো, বাবা। কিছু কিতা কইব? তো ঠিক আছে, আজকের আমরা ডালা সাজানি শেয়ার করলাম, কিলাখান আমরা ডালা সাজানি অইলো। এখন আমরা কইন্যা বাড়িত লইয়া যাইমু। তো আজকের ভিডিওতে সেইটা শেয়ার করতাম না, এই ভিডিওটা কিন্তু অনেক লম্বা অইযিবো। পরবর্তী ভিডিও দেখার আমন্ত্রণ রইলো। আল্লাহ হাফেজ।